మీ పిల్లలు నోరు తెరిచి నిద్రపోతున్నారా? వాళ్ళల్లో ఎడినాయిడ్స్ కానీ టాన్సిల్స్ కానీ ఉబ్బినట్టుగా చెప్తున్నారా? ఇవి తీసేయాలని చెప్తున్నారా? అయితే ఈ విషయాలని మనం గనక తెలుసుకుంటే, సో చిన్నపిల్లలు ముఖ్యంగా 3వ నెల నుంచి వాళ్ళ ముక్కు దిబ్బడేస్తారు. చాలామంది పిల్లలు ముక్కు దిబ్బడేసిన తర్వాత నిద్రపోలేరు నైట్ పూట. కొంతమంది పిల్లలు దగ్గుతుంటారు, కొంతమంది ఫ్యాన్ వేస్తే వెంటనే వాళ్ళకు ఆయాసపడుతున్నట్టుగా తల్లి గమనిస్తుంది. కొంచెం వయసు పెరుగుతూ ఉంటుంది, ముక్కు దిబ్బడేస్తూ ఉంటుంది, మెల్లగా నోరు తెరిచి గాలి తీసుకోవటం అనేది మీరు గమనిస్తారు చాలామంది పిల్లలు. ఎవరైతే చిన్నపిల్లలు నోరు తెరిచి నిద్రపోతున్నారో, చీటికి మాటికి జలుబు చేస్తుందో, తల్లిదండ్రులు కూడా ఇలా అలర్జీ లక్షణాలు, ఆస్తమా లక్షణాలు ఉన్నాయనేది ఎవరికి వాళ్ళు చెక్ చేసుకోండి. మీరు తల్లి వైపు వాళ్ళకి కానీ తండ్రి వైపు వాళ్ళకి కానీ ఎవరికైనా ఉన్నాయా లేదా అనేది మీకు మీరే చెక్ చేసుకోండి. ఇలా ఉంది అని మీకు తెలిసిన తర్వాత వీళ్ళకు ముక్కు దిబ్బడేసిన, నోరు నుంచి గాలి తీస్తున్నా ఎంత తొందరగా వైద్యం చేస్తే అంత మంచిది. లేకపోతే ఈ పిల్లల్లో ఇది అలర్జీ వల్ల, ఈ అలర్జీ వల్ల ఎడినాయిడ్స్ ఉబ్బుతాయి, టాన్సిల్స్ ఉబ్బుతాయి, తర్వాత సైనసైటిస్ డెవలప్ అవుతూ ఉంటుంది, అలర్జిక్ రైనైటిస్ వస్తుంది. ఇదే కిందికి దిగితే మనం ఫ్యారింజైటిస్ అంటాం, లారింజైటిస్ అంటాం, బ్రాంకైటిస్ అంటాం, ఆస్తమా అంటాం. సో అలర్జిక్ మార్చ్ అనేది ఎంత తొందరగా మనం ఈ ట్రీట్మెంట్ చేస్తే అంత తొందరగా వాళ్ళు నార్మల్గా అయ్యేటటువంటి అవకాశాలు ఉంటాయి. చాలామంది ఏంటంటే అలర్జీ వల్ల ఎడినాయిడ్స్ ఉబ్బుతాయి. సో 3 నెలలు అయిపోయింది, 6 నెలలు అయిపోయింది, సంవత్సరం, 2, 3, 3 4 5 8 10 నోరు తెరిచి నిద్రపోతూ ఉంటారు. నేను చెప్పాను కదా, ట్రీట్మెంట్ ఎర్లియర్ ది బెటర్. ఎంత తొందరగా నోరు తెరిచి నిద్రపోయేటటువంటి పిల్లల్ని మనం డయాగ్నోజ్ చేసి వీళ్ళకి ఎడినాయిడ్స్ ఉబ్బినాయా, టాన్సిల్స్ ఉబ్బినాయా, ముక్కు దిబ్బడేస్తుందా, సైనస్ ఉందా అని తెలుసుకొని వాళ్ళకి ఎంత తొందరగా నేసల్ స్ప్రేలు కానీ ఇన్హలేషన్ ద్వారా కానీ ట్రీట్మెంట్ ఇస్తే వాళ్ళ యొక్క శ్వాస వ్యవస్థ ఓపెన్ అయిపోతుంది. అట్లాంటి పిల్లలు హ్యాపీగా ఉంటారు. ఎడినాయిడ్స్ అలాగే ఉబ్బుంటే, టాన్సిల్స్ అలాగే ఉబ్బుంటే ఏమవుతుందంటే ఇలాంటి పిల్లల్లో చాలామంది హైపర్ యాక్టివ్ పిల్లలు అవుతారు, పెంకి పిల్లలు అవుతారు. మీరు చూడండి, నైట్ పూట వాళ్ళు నిద్రపోతుంటే తల్లిదండ్రులు చూడలేకపోతారు. ఆ బెడ్ చుట్టూ తిరుగుతుంటారు, ఆ శ్వాస కోసం ఫైట్ చేస్తుంటారు. కొంతమంది బోర్ల పండుకుంటారు, కొంతమంది ఇట్లా కూర్చొని నిద్రపోతుంటారు, కొంతమంది అటు తిరుగుతారు, కొంతమంది ఇటు తిరుగుతారు. అంటే 360 డిగ్రీలో రౌండ్ తిరుగుతూనే ఉంటారు బెడ్లో. అసలు పిల్లలు పడుకుంటే ఎట్లుండాలంటే మనకు చూడబుద్ధి అవ్వాలి, ఎంత చక్కగా నిద్రపోతున్నాడు అన్నట్టుగా చూడబుద్ధి అవ్వాలి. కానీ ఇలాంటి పిల్లల్లో ఎడినాయిడ్స్ ఉబ్బినోళ్ళు, టాన్సిల్స్ ఉన్నోళ్ళు, లేకపోతే ఆస్తమా ఉన్నోళ్ళు, ఈ సైనస్ ఉన్నోళ్ళు, ఎలర్జిక్ రైనైటిస్ ఉన్న పిల్లోళ్ళు, ఈ జలుబు చేసిన పిల్లలు ఎట్లుంటుంది అంటే వాళ్ళు నిద్రపోతుంటే మనం చూడలేం, బాధ అవుతుంది మనకి. ఏంది వీడు ఇట్లా బాధపడుతున్నాడు అన్నట్టుగా ఉంటుంది. వాళ్ళ బదులు నేను ఊపిరి తీస్తే బాగుండు అని తల్లిదండ్రులు పిల్లల్ని పెట్టుకొని ఏడుస్తారు తెల్లవారు. నైట్ పూట ఇద్దరు పిల్లలు ఉంటే ఇద్దరు పిల్లలు అట్నే చేస్తుంటే ఎంతోమంది తల్లిదండ్రులను చూశాను నేను. దగ్గరికి తీసుకొని వాళ్ళ బాధలు చూడలేక తెల్లవారు ఏడుస్తుంటారు కూర్చొని. అంత అవసరం లేదు. ఎలర్జీకి కానీ, ఆస్తమాకి కానీ, చైల్డ్హుడ్ ఆస్తమాకి కానీ ఇప్పుడు మంచి మందులు వచ్చినాయి. తల్లికో తండ్రికో అలర్జీ ఆస్తమా ఉంటే పిల్లల్లో కనుక అదే లక్షణాలు ఉంటే ఎంత తొందరగా డాక్టర్ని సంప్రదిస్తే అంత మంచిది. సో ఇట్లాంటి వాటి కేసులకి ముందే ఎడినాయిడ్స్కి సర్జరీ చేయాల్సిన అవసరం లేదు, టాన్సిల్స్కు సర్జరీ చేయాల్సిన అవసరం లేదు. మరి ఎప్పుడు చేయాలి అనేది చాలామందికి ఒక డౌట్ ఉంటుంది. ఎడినాయిడ్స్కి కానీ టాన్సిల్స్కి కానీ సర్జరీ ఎప్పుడు చేయాలి, ఏ పిల్లల్లో చేయాలి? అయితే ఏంటంటే నోరు తెరిచి నిద్రపోతున్నప్పుడు, దాని తర్వాత చెవిలో చీమొచ్చినా, ముక్కులు కారుతా ఉన్నా, చీటికి మాటికి జ్వరం వస్తున్నా, వాళ్ళకు లెర్నింగ్ ప్రాబ్లమ్స్ ఉన్నా, బిహేవియరల్ ప్రాబ్లమ్స్ ఉన్నా, స్లీప్ ప్రాబ్లమ్స్ ఉన్నా, నైట్ పూట వాళ్ళు మాటి మాటికి అంటున్నా, మీరు దానికి తగ్గ ఇన్హేలర్స్ వాడినా, నేసల్ స్ప్రేలు వాడినా, యాంటీబయాటిక్స్ వాడినా, ఎన్ని రకాల మందులు వాడినా తగ్గకపోతే ఎడినాయిడ్స్కు సర్జరీ చేయాల్సినటువంటి అవసరం ఉంటుంది, టాన్సిల్స్కు సర్జరీ చేయాల్సినటువంటి అవసరం ఉంటుంది. అంటే ఏంటి, వాళ్లకు ఆ బ్రీదింగ్ అనేది అబ్స్ట్రక్ట్ అయిపోద్ది మొత్తం. ముక్కు వెనకాల ఎడినాయిడ్స్ ఉంటాయి, నోటి వెనకాల టాన్సిల్స్ ఉంటాయి, అందులోనే మళ్ళీ సైనస్ ఉంటుంది. ఇవన్నీ గందరగోళం ఉన్నప్పుడు వాళ్లకు ఎడినాయిడ్స్
అంటే ఎలర్జీ వల్ల ఎడినాయిడ్స్ ఉబ్బుతాయి, దానివల్ల చెవులో చీము వస్తుంది మళ్ళీ వాళ్ళ కొంతమంది పిల్లలకి. అట్లాంటి పిల్లలకు అలర్జీకి ఆస్తమాకు ఉందా లేదా చూసి వాటితో పాటు అదంతా క్లీన్ చేసుకున్న తర్వాత ఎడినాయిడ్స్ ఎంతకు తగ్గకపోతే ఇన్ఫెక్షన్ అంతా కంట్రోల్ అయిన తర్వాత ఎడినాయిడ్స్ తీసేయాల్సినటువంటి అవసరం ఉంటుంది. ఎడినాయిడ్స్ తీసేసిన తర్వాత, టాన్సిల్స్ తీసేసిన తర్వాత మరి ట్రీట్మెంట్ అవసరం లేదా అంటే నో, ఖచ్చితంగా మందులు వాడాల్సిందే. అంటే ఇలాంటి పిల్లల్లో అలర్జీలు, ఆస్తమాలు, ఈ సైనస్లు కొనసాగుతూనే ఉంటాయి. కాబట్టి చాలామంది ఏంటంటే ఎడినాయిడ్స్ ఆపరేషన్ అయిపోయింది, టాన్సిల్ ఆపరేషన్ అయిపోయింది, ఇంకే మందులు వాడాల్సిన అవసరం లేదనుకుంటారు. చాలా చాలా తప్పు. ఇలాంటి పిల్లల్లో వ్యాక్సిన్లు తీసుకోవాలి, ఎలర్జీకి సంబంధించిన మందులు, ఆస్తమాకు సంబంధించిన మందులు. ఎందుకంటే ఎలర్జీకి ఇన్ఫ్లమేషన్ ఎక్కడికి పోదు, ఈ ఇన్ఫ్లమేషన్ పెరుగుతూనే ఉంటుంది. అందుకే మీరు చూడండి, ఎడినాయిడ్స్ తీసేసిన తర్వాత, టాన్సిల్ తీసేసిన తర్వాత, లేకపోతే చెవికి ఆపరేషన్ చేసిన తర్వాత, లేకపోతే ముక్కుకు ఆపరేషన్ చేసిన తర్వాత, సైనస్లకు ఆపరేషన్ చేసిన తర్వాత కూడా జలుబులు వస్తూనే ఉంటాయి. ఎందుకు వస్తున్నాయి మరి అంటే అలర్జీకి సర్జరీ ఏముంటుంది, ఎలర్జీకి సర్జరీ ఏముండదు. కాబట్టి ఎలర్జీకి యాంటీ అలర్జిక్ మెడికేషన్ అనేది నడుస్తూనే ఉండాలి. ఈ అలర్జీ ఇక్కడ ఉంటే అలర్జిక్ రైనైటిస్, ఇదే అలర్జీ ఇక్కడ ఉంటే సైనసైటిస్, ఇదే టాన్సిల్స్ మీద ఎడినాయిడ్స్ మీద ఉంటే ఒక పేరు, ఇదే కింద ఉంటే ఆస్తమా అని పేరు. ఎడినాయిడ్స్ ఉబ్బినాయి అంటే మెకానికల్ అబ్స్ట్రక్షన్ అవుతున్నాయి కాబట్టి వాటిని తీసేసినాం, మెకానికల్ అబ్స్ట్రక్షన్ పోయింది. కానీ ఎలర్జీ అక్కడే ఉందనే విషయాన్ని మనం గమనించుకోవాలి. కాబట్టి ఇలాంటి పిల్లలకు కంపల్సరిగా ట్రీట్మెంట్ అనేది కొనసాగుతూనే ఉండాలి, వ్యాక్సిన్స్ తీసుకోవాలి. వాళ్ళకు ఏ ట్రిగ్గర్స్ వల్ల ఇది వస్తుంది, ఇంట్లో అగరబత్తీలు ఉన్నాయా, పిల్లలకు పర్ఫ్యూమ్స్ కొడుతున్నారా, తల్లిదండ్రులు పర్ఫ్యూమ్స్ కొడుతున్నారా, లేకపోతే సాంబ్రాణి పొగలు వేస్తున్నారా ఇంట్లో, లేకపోతే ఇంట్లో రకరకాల వాసనలు ఉన్నాయా, సువాసనలు ఉన్నాయా, ఇంకా ఏమన్నా కొడుతున్నారా, కూలర్స్లో మీరు పర్ఫ్యూమ్స్ కొడుతున్నారా. కొంతమంది కూలర్స్లో ఫ్రెషనర్స్ కొడుతూ ఉంటారు అంటే సువాసన కోసం, చాలా తప్పు. ఇది ఎండాకాలం కాబట్టి నేను చెప్తున్నాను, కూలర్స్లో ఎలాంటి వాసన వచ్చే గలపకండి, ఏసీలో ఎలాంటి వాసన వచ్చే గలపకండి. కాబట్టి ఇవన్నీ కూడా కూలర్స్ వల్ల కూడా ఎలర్జీ, ఆస్తమా వచ్చే అవకాశం ఉంటుంది. కాబట్టి కూలర్ని ఒక డైరెక్షన్ మార్చండి, ఆ డైరెక్షన్ అటుపెట్టి మనం ఇటు ఉండాలి. ముఖ్యంగా ఎలర్జీ, ఆస్తమా ఉన్న కుటుంబాల్లో ఈ జాగ్రత్త మనం కంపల్సరీగా తీసుకోవాలి. కాబట్టి నోరు తెరిచి నిద్రపోతున్నటువంటి పిల్లల విషయంలో మీరు తల్లిదండ్రులకు అలర్జీ, ఆస్తమా ఉందా లేదా తెలుసుకోవాలి, తల్లిదండ్రులు ఎవరికైనా గురకుందా లేదా తెలుసుకోవాలి, సైనస్ ఉందా లేదా తెలుసుకోవాలి, వాళ్ళకు చిన్నప్పుడు ఏమైనా ఆపరేషన్లు అయినాయా లేదా తెలుసుకోవాలి. తర్వాత ఈ చిన్నపిల్లలు వ్యాక్సిన్లు తీసుకున్నారా లేదా తెలుసుకోవాలి. తర్వాత వీళ్ళకు డయాగ్నోజ్ చేసి మీరు సరైనటువంటి మందులు వాడుతున్నారా లేదా తెలుసుకోవాలి. తెలుసుకొని వీళ్ళకు సరైనటువంటి మందులు వాడినట్లయితే ఎడినాయిడ్ సర్జరీ ఎంత తొందరగా అంటే 1 year ఉన్నప్పుడే మనం మొదలుపెట్టినట్లయితే 3, 4, 5, 6 వరకు కూడా మనం మెడిసిన్స్ వాడుకోవచ్చు. మనం లేట్ చేస్తూ ఉంటే సర్జరీ చేయాల్సినటువంటి అవసరం ఉంటుంది. అంటే 3 to 6 మధ్య కూడా సర్జరీ అవసరం లేదా అంటే అవసరం ఉంటుంది. ఎంతమంది 5 నుంచి 10% మందికి అవసరం ఉండొచ్చు. ఎలాంటి వాళ్ళకి, ఎడినాయిడ్స్ ఉబ్బిన, చెవులలో చీము గారిన, వాళ్ళకు బిహేవియరల్ ప్రాబ్లమ్స్, లెర్నింగ్ ప్రాబ్లమ్స్, స్లీప్ రిలేటెడ్ ప్రాబ్లమ్స్, తర్వాత హైపర్ యాక్టివ్ ప్రాబ్లమ్స్, ఇవన్నీ ఉన్నప్పుడు అవి తీసేయాల్సినటువంటి అవసరం తప్పకుండా ఉంటుంది. సో ఇట్లాంటి విషయాల్ని మనం జాగ్రత్తగా గమనించుకోవాలి. తర్వాత చిన్నపిల్లలు గురక పెడతారు, ఈ పిల్లలే ఎడినాయిడ్స్ ఉన్నా, టాన్సిల్స్ ఉన్నా, సైనస్ ఉన్నా, సో అలర్జిక్ రైనైటిస్ ఉన్నా విపరీతంగా గురక పెడతారు ఈ పిల్లలు కూడా. కాబట్టి ఈ గురకకు కారణం కూడా మళ్ళీ ఎలర్జీనే. సో దీనికి కూడా ఈ గురకకు మళ్ళీ ఎడినాయిడ్స్ ఉబ్బినాయా, టాన్సిల్స్ ఉబ్బినాయా, మళ్ళీ అదొకటి. సో వీటన్నిటికి కలిసి ఎలర్జీ, ఆస్తమా అనేది ఎన్నో రూపాల్లో మనకు బయటికి కనపడుతుంది. కాబట్టి ఆ రూట్ కాజ్ ఏందో తెలుసుకోవాలి మనం. అందుకే రూట్కు మందేయాల, ఆకులకు, కొమ్మలకు మందులు వేస్తే పోవు. రూట్కి ఏంటి, రూట్లో ఏముంది, ఎలర్జీ ఉంది, ఆస్తమా ఉంది, ఎక్కడ ఉంది, ఇది తల్లిదండ్రుల్లో ఉంది. సో ఎలర్జీకి, ఆస్తమాకి యాంటీ ఎలర్జీ, యాంటీ ఆస్తమా మెడికేషన్ అనేది ఫస్ట్ ఇవ్వాలి. అది ఇచ్చిన తర్వాత 100కి 90% మందికి ప్రాబ్లమ్స్ క్లియర్ అవుతాయి. ఇంకో 10% మందికి ఎవరికైతే క్లియర్ కాలేదో వాళ్ళలో సర్జరీ చేయాలా వద్దా అనేది వేరే విషయం. కానీ అసలే మందులు వాడకుండా, అసలు వాళ్ళు డయాగ్నోజ్ చేయకుండా మీరు కనుక అలాగే ఉన్నట్లయితే ఈ పిల్లలు గురకకు దారితీస్తుంది. గురక వల్ల వాళ్ళ స్లీప్ డిస్టర్బెన్స్ అవుద్ది, దాని తర్వాత స్కూల్లో నిద్రపోతుంటారు, ఇదే పిల్లలు ఊబకాయానికి గురవుతారు.
సో పరిగెత్తలేరు, ఆట ఆడలేరు, ఏ పని చేయలేరు. సో ఇట్లాంటి పిల్లలందరికీ కూడా మనము ఏ పిల్లలు నోరు తెరిచి నిద్రపోతున్నారు, ఎవరికి టాన్సిల్స్ ఉన్నాయి, ఎవరికి ఎడినాయిడ్స్ ఉన్నాయి, ఎవరికి ఓన్లీ మందులు వాడితే తగ్గుద్ది అనేటటువంటి విషయం మీద శ్వాస హాస్పిటల్లో దీనికి సంబంధించినటువంటి పూర్తి సమాచారాన్ని పూర్తి టెస్టుల ద్వారా ఎలర్జీ, దేనికి ఎలర్జీ ఉంది, ఆస్తమా ఉంటే ఎంత ఆస్తమా ఉంది, ఎడినాయిడ్స్ ఉంటే ఏ స్టేజ్లో ఉన్నాయి, వీటన్నిటికీ కూడా ఇప్పుడు శ్వాస హాస్పిటల్లో సర్జరీస్ కూడా అవైలబుల్ ఉన్నాయి. ఇప్పుడు ఎడినాయిడ్స్ కానీ, టాన్సిల్స్ కానీ, సైనస్ కానీ ఇప్పుడు ఈఎన్టీ టీమ్ అనేది శ్వాస హాస్పిటల్లో ఉంది. దీనికి సంబంధించినటువంటి సర్జరీస్ కూడా ఇప్పుడు శ్వాస హాస్పిటల్లో చేస్తున్నాం. కానీ మొదటి కన్సల్టేషన్కే పోయి ఎవరు కూడా మందులు వాడకుండా ఈ ప్రయత్నం చేయొద్దు. సో 1-2 సార్లు మీరు చూడండి, ఎన్ని మందులు వాడినా తగ్గకపోతే అప్పుడు సర్జరీ చేయాల్సిన అవసరం 5-10% కేసుల్లో అవసరం పడవచ్చు. థ్యాంక్ యూ సో మచ్. డాక్టర్ విష్ణురావు వీరపనేని, శ్వాస హాస్పిటల్, నారాయణగూడ ఫ్లైఓవర్ పక్కన, హైదరాబాద్.